อ๊ะอายน้อยสร้างประวัติศาสตร์หน้าใหม่ให้แก่วงการหมอลำไทยอีกแล้ว ตกมาปีนี้สมเป็นปีเงินปีทอง เข้าสนามใดสนามนั้นแตกเพือบเพือบ งานมื้อวานนี้สังเกตได้อย่างคักแน่ ตอนอ๊ะอายบ่ออกมาหน้าเวทีโล่งโจ้ง บาดอ๊ะอายออกมากล้องเป็นพันโตติดขอบหน้าเวที ทักทายสบายดี FC แฟนคลับทุกๆท่าน มาพบมาพ้อกับข้อยเจเว้าลาวอีกแล้ว คลิปนี้ขอยกย้ายซ้ายสวย มาเว้าเกี่ยวกับเรื่องน้องอ๊ะอาย สกุณาภรณ์ ลูกสาวของพ่อนก พงศกร แห่งวงเสียงวิหค ก้าวเข้าสู่ฤดูกาลนี้คือปีเงินปีทอง ปีทองคำของน้องอ๊ะอาย บ่ฮู้ว่าช่วงพักฤดูกาลปีที่ผ่านมาพากันไปเฮ็ดบุญอยู่ไส พากันไปบูชมบูชาเครื่องของชนิดใด จึงเฮ็ดให้น้องอ๊ะอายดังคืนดังวัน มาสังเกตเบิ่งดีๆ จะแตกต่างจาก 2 ปี ตอนน้องอ๊ะอายเข้ามาอยู่ใหม่ๆ ไปสนามใดนี่เวทีโล่งโจ้ง บ่มีคนแม้แต่คนเดียว พอแต่พ่อนกประกาศบอกว่าพบกับอ๊ะอาย สกุณาภรณ์ คนหลั่งไหลกันเข้ามาจากไสต่อไส เกาะอยู่ด้านหน้าเวที สมัยก่อนนี่กล้องก็จะมีอยู่ 4 5 50 เดี๋ยวนี้เป็นร้อยหน่วยมือถือ ทุกคนเข้ามาอ้อมล้อม จนว่าเฮ็ดคนอยู่ทางด้านหลัง แนมบ่เห็นน้องอ๊ะอาย แนมบ่เห็นศิลปิน พ่อก็ยืนคุมลูก ยายสาก็ประคับประคองเบิ่งความปลอดภัย เป็นระบบเป็นระเบียบ มาตรฐานสูง ปีนี้ของวงเสียงวิหค สุดยอด เว้าหยังบ่ได้ ตอบได้คำเดียวคืออึ้งทึ่งงึดง้อ เด็กอายุ 13 ปี สามารถจุดกระแสให้ตนเองโด่งตนเองดัง ยืนอยู่บนเวทีขนาดนี้ มันเหลือเชื่ออีหลี ท่านผู้ชม FC แฟนคลับ รายละเอียดอยากให้ทุกคนไปเบิ่งคลิปนี้ วินาทีน้องอ๊ะอาย สกุณาภรณ์ออกมา FC แฟนคลับ โห่กันเข้ามา มีเงิน 10 ให้ 10 มีเงิน 20 ให้ 20 ไผบ่มีก็จับโทรศัพท์ จับมาขอจับมือถือแขน เป็นปรากฏการณ์ประวัติศาสตร์หน้าใหม่ที่เกิดขึ้นอยู่ในวงเสียงวิหคของนก พงศกร ไปชมคลิปนี้แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆกันเลย ก็สิมีเอฟซีแฟนคลับของน้องอ๊ะอายบางคนก็ว่า เป็นแบบนี้มาแต่ดน เป็นแบบนี้มาแต่ดน สังเกตให้ดีๆ 2 ปีที่ผ่านมามันบ่ได้คับคาหนาแน่นขนาดนี้ได๋ กระแสของน้องอ๊ะอาย สกุณาพร บ่ได้แน่นแฟ้นขนาดนี้ แต่ว่าปีนี้คนจะขี่กันตายอยู่ทางด้านหน้าเวทีพู้นละนะ อีบกัน ม่นกันเข้ามา แย่งกันเข้ามา ขอให้มันได้จับมือถือแขนน้องอ๊ะอาย ขอให้มันได้ถ่ายรูปกับอ๊ะอาย สกุณาพร ทุกมื้อนี้อยู่หน้าเวที คันไผไปแล้ว ไผบ่ถ่ายคลิปอ๊ะอาย สกุณาพร คนนั้นเสียใจแน่นอน ขอเพียงแต่เจ้าถ่ายคลิป ได้คลิปสกุณาพร เอาไปโพสต์ลง คนจะเข้าไปกดไลค์กดแชร์ ยอดวิวจะทะลุทะลวงแน่นอน มั่นใจ 100 เปอร์เซ็นต์ โอ้โหย ยิ่งโต ยิ่งความสามารถเก่งกล้าขึ้นหลาย พัฒนาแบบก้าวกระโดดขั้น หน้าตาสะสวย นิสัยดี อยู่ตะเมาะแตะแมะ แต่บาดขึ้นเวทีมา เฮ็ดให้เอฟซีแฟนคลับหลงใหลนำน้ำเสียงแล้วยังบ่พอ หลงใหลนำการตลกขบขันเฮฮาเว้านัวหัวม่วน นก พงศกรนี่โชคดีสุดๆ มีวงเป็นของตนเองสองวง ยังบ่โชคดีเท่าการได้น้องอ๊ะอายมาอยู่วงส่ำนะ โอ้โหยเนาะ เอ้า ทั้งสองคนบุญบารมีมันเข้ากัน มาอยู่นำกัน ผลักดันซุกยู้ และข้อยก็เชื่อว่าคนที่ภูมิใจที่สุดอีกคนหนึ่งก็น่าจะเป็นยายสา แต่ละมื้อแต่ละเว็นได้ขึ้นมาดูแลน้องอ๊ะอาย สกุณาพรนี่มีความรู้สึกดีอกดีใจปลาบปลื้มใจหลาย เห็นเอฟซีแฟนคลับมาตุ้มมาฮ้อมอยู่หน้าเวทีของตนเอง เฮ็ดเวียกนำ เห็นบอสน้อยมีคนฮักคนหอม โตก็อยู่ทางข้างก็ยิ้มเป้ยๆใส่พู้นแหละ โอ้ย ท่านผู้ชมเนาะ เอ้า คลิปนี้ก็นำเรื่องราวดีๆของน้องอ๊ะอาย สกุณาพรมาฝากมาต้อนกัน ข้อมูลคำเว้าคำจาบางครั้งก็อาจจะบ่ถูกต้องหมด ก็ต้องขอโทษขออภัย ผู้ใดมีคำตำหนิติชมคำคิดคำเห็นก็ขอความกรุณาส่งข่าวมาหาเจบ่าวลาวได้ทางใต้คอมเมนต์ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอลาท่านผู้ชมไปก่อน สบายดี